ఏమండి, రైనీ సీజన్ స్టార్ట్ అయిపోయింది. పిల్లలకి వెదర్ చేంజ్ అయినప్పుడల్లా జలుబు దగ్గు సమస్యతో జ్వరంతో బాధపడుతూ ఉంటారు. అలాంటి వారి కోసం ఈ డ్రింక్ తీసుకొచ్చాను. ఇది ఎలా తయారు చేయాలో గ్యాస్ మీద ఒక గిన్నె పెట్టండి. దానిలో కొన్ని వాటర్ పోయండి. అందులో మనకు బాగా తెలిసిన కొన్ని తులసాకుల్ని వేయండి. అలాగే ఒక చెంచా ఓమ కూడా వేయండి. దీనిని చాలాసేపు మరగనివ్వండి. ఇలా మరిగిన దానిని ఒక గ్లాసులోకి తీసుకొని వడగట్టండి. ఈ చిన్న చిట్కా పాటించండి. పిల్లలకి జలుబు దగ్గు నుండి ఉపశమనం కలుగుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. కామెంట్ చేయండి, షేర్ చేయండి.